하나님의 자녀인데 하나님의 백성인데 응답을 못 받고 갈등하는 분들도 있을 수 있습니다. 神様の子供で神様の民なんですが、実生活において答えられず葛藤していらっしゃる方もいらっしゃるかもしれません。 하나님의 자녀요, 하나님 백성인데도 불신자들 보고 저 사람들이 더 나보다도 행복하다, 나보다도 더 잘 산다 이렇게 부러워하면서 사는 사람들도 있을 수 있습니다. 神様の子供で神様の民なんですが、逆に未信者たちを見ながら、あの人たちの方がずっといい暮らしをしている、むしろ私より幸せなんじゃないか、そう思う方もいらっしゃるかもしれません。 또 하나님 자녀인데도 지금 앞에 있는 큰 문제 때문에 절망 가운데 어떻게 살아야 할지 앞이 캄캄한 사람들도 있을 수 있습니다. また神様の子供なんですが、今いざ目の前には問題があって、そのことで目の前が真っ暗で、もうどうすればいいかもわからない、そのような方もいらっしゃるかもしれません。 그런 모든 문제의 갈등을 오늘 말씀을 통해서 우리가 해결받고 응답받고 승리하게 될 줄 믿습니다. そういったすべての悩み、葛藤に対して今日の御言葉によって確かな答えを得られると信じます。 지금부터 약 2600년 전에 에스겔이라는 사람이 있었습니다. 今から2600年前のことです。エゼキエルというものがいました。 그는 제사장이었습니다. 彼は祭司でした。 이스라엘 백성들이 우상을 숭배하다가 하나님 앞에 심판을 받아가지고 바벨론에게 포로가 되고 말았습니다. しかしこの時のイスラエルの民たちは神様を信じないで偶像崇拝をした結果、バビロン帝国によって捕囚になっていました。 나라가 망하고 포로 끌려가가지고 이제 언제 돌아올지도 기약도 없이 아무 희망도 없이 절망도 없이 이렇게 살고 있었습니다. 国が完全に戦争に負けて滅亡されて、自分たちはイスラエルの国民なのにバビロンにまで引きずられてこられて、そして完全に捕囚になり、この先どうなるのかも全くわからない、そういった絶望の中にいました。 그때 많은 사람들은 내가 하나님의 백성인데 내 꼴이 무엇인가? その時代 바벨론 사람들은 우상 숭배하고 하나님 백성도 아닌데도 왜 저렇게 강대국이 됐고 잘 살고 우리가 나을까 이렇게 생각하는 사람도 많이 있었습니다. その時代イスラエルの民たちの中でこう考えた人たちも多かったでしょう。自分たちが神様の民だというならば、なぜ今自分たちはこのざまになったのか。むしろ偶像崇拝をするバビロン帝国の民たちはどうしてあんなに豊かでいい暮らしをして強い国で生きているのか、そう恨んだかもしれません。 그러면 아무 응답 못 받습니다. しかしこうなってしまうと何の答えも得られません。 네, 하나님의 은혜로 에스겔이 하나님의 은혜로 자기가 누군가를 깨달았어요. そういった中でエゼキエルは本当に神様の恵みで自分が本当は何者なのかを知りました。 은혜를 받은 것입니다. 恵みがあったわけです。 내가 비록 포로가 됐지만은 나는 하나님의 백성이다. 今自分がたとえ捕虜の身であっても、実は私は神様の子供だ。 비록 아무것도 가진 거 없지만 나는 내 속에 하나님의 영이 계신다. たとえ今の私は何も持っているものがないが、私のうちには神様の霊が共におられ 하나님이 る。 나와 함께 하신다. 神様が私と共におられる。 나는 우상 숭배하는 사람이 아니라 하나님께 제사 드리는 제사상이다. 私は世の人々と同じような偶像崇拝するものではなくて、神様に礼拝する祭司だ。 나만큼 실은 축복받은 사람이 없다. だから実は私ほど祝福されている者はいない。 나만큼은 성공한 사람이 없다. 私ほど成功した者もいない。 이렇게 은혜를 받았습니다. このように信じる恵みが与えられたのです。 우리도 이 예배를 통해서 그렇게 되면 됩니다. 私たちもこの礼拝を通してこうなりましょう。 우리는 하나님 자녀입니다. 私たちは神様の子供です。 예수가 그리스도라는 것을 믿고 하나님 자녀가 됐습니다. イエスがキリストだと信じて神様の子供になりました。 성령이 우리 안에 들어와 계십니다. 命が私たちの中にあります。 천국의 이름이 기록되어 있습니다. 天国に自分の名前が記録されていま 하나님 す。 자녀예요. 神様の子供なのです。 사탄이 우리를 보고 압니다. 벌벌 뜹니다. サタンは私たちのことを誰よりも知っています。私たちの前で触れ上がっています。 우리는 함께 예배드리는 예배자들입니다. 私たち 제사장입니다. は神様に礼拝する礼拝者であり祭司です。 그리고 이 땅에 빛을 비추는 전도자들입니다. そしてこのように光を放つ伝道者です。 그걸 생각하기를 주님을 축원합니다. このことに思いを巡らせることを主の皆で祝福いたします。 불신자들과는 비교할 수 없을 만큼 우리는 축복을 받은 사람들입니다. 未信者とは比べ物にならないほどの祝福を受けたのが私たちです。 그 영적인 힘을 얻으면 그렇게 보여집니다. 깨달아집니다. 皆さんが霊的に力づけられると、この霊的な事実が見えるようになります。 에스겔이라는 선지자가 이걸 깨달았습니다. エゼキエルはこのことを悟りました。
31장 1절에 여호와께서 권능으로 내게 임재하시고 그의 영으로 나를 데리고 가서 골짜기 가운데 두셨는데 거기 뼈가 가득하더라. 37章1節です。主の御手が私の上にあり、主の霊によって私は連れ出され、種間の中に置かれた。そこには骨が満ちていた。 불신자들은요, 귀신들이 악령들이 끌고 갑니다, 인생을. 実は未信者たちはその霊が悪霊によって完全に掌握されています。 마귀가 자기의 주인이기 때문에. 悪魔が自分の主人だからです。 우리는 그렇지 않습니다. 私たちはそうではありません。 하나님이 함께 하시고 神様が共におられ、 하나님이 우리를 인도하세요. 神様が私たちを導いてくださいます。 그래서 정말 성공한 사람이에요. ですから真に成功した人です。 그러니까 새로운 세상이 보이는 것입니다. ですからそう思って世の中を見ると全く違う世界が見えるわけです。 비록 에스겔은 노예의 포로였지만은 세상이 보였어요. たとえエゼキエルは捕囚の身でありましたが、彼には本当の世の中が見えました。 2절에 보니까 나를 그 뼈 사방으로 지나가게 하시기로 본즉 그 골짜기 지면에 뼈가 힘이 많고 아주 말랐더라. 2節です。主は私にその上をあちらこちらへ行き巡らせた。なんとその谷間には非常に多くの骨があり、ひどく干からびていた。 그 바벨론이 강대국이고 자기들보다 훨씬 잘 살고 성공한 것처럼 보였는데 보니까 뼈들이었어, 뼈. 何を意味しているでしょうか。バビロン帝国、今世界で一番の兄弟国で覇権国家で、そこに住んでいる国民は非常に豊かで何の問題もないように見えたんですが、目を開いてみてみると実はみんな干からびた骨だったわけです。 그렇습니다. 예수 안 믿고 불신자들은요, 죽은 거나 마찬가지입니다. 뼈입니다. そうです。イエス様を信じていない未信者たちはもう死んでいるのも同然です。命がない骨であるわけです。 그 뼈 같은 그런 죽은 사람들을 보고 저 사람들이 나보다도 성공했다, 잘 산다, 행복하다, 그게 보인다는 것 자체가 착각 중에 착각이었던 し 것이죠. かしそのような干からびた骨を見て、この人たちが私よりずっといい暮らしをしている、自分よりもっと幸せそうだ、羨ましい、そう思うことの方が間違っているでしょ 저는 우리 성도님들이 기도해 주셔서 이번에 5명이 우리 교회 5명이 이 일본의 정반대가 저 어디입니까? 남아메리카 브라질입니다. 브라질을 갔다 왔습니다. う。この度生徒の皆さんのお祈りのおかげで他に5人を連れて日本のちょうど地球の裏側ですね、南米のブラジルに行ってまいりました。 이 브라질 진짜 지구의 반대예요. ブラジルは本当に日本を地球を挟んでちょうど裏側にあります。 그래서 시간도 이게 12시간 차이입니다. 지금 브라질은 밤 12시 45분이에요. なので時差もちょうど12時間です。ですから今ブラジルはちょうど夜の12時45分であるわけです。 이제 우리 일본은 이 가을로 접어드는데 시작하는데 거기는 이제 봄이 시작돼요. 季節もちょうど反対でして、今日本は秋に差し掛かっているんですが、ブラジルはこれから春になります。 일본 사람들이 심어놓은 이 벚꽃이 지금 펴 있어요. ですからもう日本人が大好きな桜がブラジルのあちこちに咲いています。日系ブラジル人たちが植えたものです。 그런 그 멀고 먼 나라를 일본 사람들이 100년 전에 1908년에 이민을 갔습니다. 実はあんなに遠いちょうど地球の裏側にあるブラジルに、実は100年前ちょうど1902年に日本から多くの人たちが移民しました。 일본이 그 당시에 못 살으니까요. その当時日本がとても貧しかったので、 거기 가서 이 엄청난 고생들을 했어요. そして移民した人たちはブラジルで非常に苦労されました。 그런데 고생했다고 다 성공하는 것이 아니라 80%는 실패하고 20% 정도만 성공했어요. でもその苦労がすべて報われたわけではなくて、そのうちの 80% はもうみんなすっかり失敗してしまって、そのうちの20人だけが成功し 20% だけが成功したとのことです。 또 그 뒤에 전쟁 끝난 뒤에 일본이 어려울 때 1960년 55년도부터 이민 시작해가지고 제가 이번에 방문한 그곳은 1955년부터 이민을 했던 사람들 고치아라고 하는 지역에 사는 지역을 가서 갔다 왔습니다. 最初移民が始まったのは明治時代だったんですが、第2次の移民が戦後日本が貧しい時にありまして、この度私が行きましたコチアという都市はこの第2次の移民をされた方々が多く住んでいる町でした。 그래서 엄청 고생했대요. もう死ぬほど苦労したとおっしゃってい 자살도 많이 ました。 했대요. その苦労のあまり自殺した人も多いと。 그 중에서도 가장 성공한 사람 집에 갔다 왔어요. でもその中で日系人の中で一番成功したと言われる方のお宅に伺いました。 어느 정도 하면은 미애견의 지사들이 오면은 반드시 그 집을 갔다 오는 것이 이게
정해져 있어요. どれくらいの名士なのかと言いますと、三重県知事がブラジルに行った際には必ずこの方のご自宅に伺って挨拶をするのがもう予定として組み込まれているそうです。 그래서 지금까지 미에켄 지사 3명이 왔다 갔어요. だからこれまで三重県知事3人が挨拶をしに来たと言っていました。 그 집에서 우리가 5, 6일 있었습니다. そのご自宅で6日間ほど滞在しました。 아주 큰 농장을 가지고 もう 있습니다. 大農場を営んでいらっしゃいました。 근데 그렇게 잘 사는데도 문제가 있어요. とても裕福なんですが問題があります。 그 큰아들이 50살 먹은 아들인데요. 長男が50歳の長男なんですが、 그 상파울에서 제일 브라질 좋은 대학 상파울 국립대학을 졸업해가지고 아주 일을 잘했어요. ブラジルで一番のサンパウロ大学を卒業して仕事も立派にこなしていました。 근데 2년 전부터 귀신이 들어와가지고 자기가 살아있는 것인지 죽어있는지를 모를 정도로 그렇게 매일매일 힘든 생활을 했대요. しかしこの50代の長男が2年前に悪霊に疲れてしまって、もう自分が生きているのか死んでいるかもわからないような精神がめちゃくちゃな状態だったそうです。 음식을 먹어도 맛을 잘 모르고 食べ物を食べても味がわからない。 사람들하고 얘기해도 제가 무슨 말을 하는지 잘 모르고 人と話していても人が何を言っているのか自分が何を言っているのかもわからない。 삶의 엉망이었어요. だから生活がめちゃくちゃでした。 그러다가 약 한 달 전부터 조금 정신이 좀 돌아왔어요. そしてようやく1ヶ月前ほどに正気に戻るようになってきまし 그래서 た。 우리가 전하는 복음을 예수님이 그리스도라는 복음을 전하니까 영접을 했어요. そこで彼にイエスがキリストだという福音を伝えました。彼は受け入れました。 막 정신이 돌아왔다는 거예요. そしたら急に精神がはっきりしてきたのです。 살맛 생긴다고. そしてこれが人生かというのがもう一度分かったと。 그래서 나중에 목사가 되겠다고 결심을 했어요. そして後にはその長男が自分は牧師になりますと決心しました。 그 전까지는요 정말 뭐 인생이 뭔지 살고 싶지 않고 その前までは人生が何か生きたくも思わない。 그렇습니다. 우리가 보기에는 다 성공하기 힘들죠. 성공을 했더라도 결국은 이 귀신에게 시달리고 허무하게 사는 사람 한두 명이 아니에요. そうです。辛い努力の後に成功を手に入れたとしても、どんなに虚しさの中で人々が生きているか計り知れません。 또 그 아버지하고 같이 성공한 또 사람이 있습니다. 그분은 고생을 더 많이 했는데도 더해서 더 많은 성공을 했어요. またこの方の友人もいらっしゃいます。この方も移民してきて非常に努力をされて、この有志の先ほど言った方よりもずっと大きな成功をなさった方です。 현재 81살 정도 되신 분이에요. 今は81歳になります。 근데 그 부인은 이제 브라질에서 이민 온 사람 2세와 결혼을 했습니다. そしてその方は誰と結婚したのかと言いますと、一時移民をした日系ブラジル人の女性と結婚しました。 근데 아기가 없어요. しかし子供が生まれませんでし 그러니까 た。 그 부인이 우울증이 와가지고 힘들어서 이제 그분이 친구인 그분이 소개해줘요. 저 집에 오리를 70마리를 키운다는 거예요. ですから奥様はすっかり鬱になってしまって、この長男が癒されるのを経験した方が私に紹介してくださったわけです。あの方の奥さんは家でカモを70匹飼っていると。 잡아먹으려고 키우는 것이 아니라 자식 대신에 키운다는 거예요. でもカモを家畜として飼っているわけじゃなくて、もう子供のように思って飼っているんだと。 성공을 엄청나게 했어요. ものすごい成功を収めました。 그런데 미래가 불안하고 でも未来が不安で 허무하고 虚しくて、 저 얼굴에도 그렇게 써졌어요. もう顔色を見てもすぐ分かりました。 그렇게 부자인데도 신발도 안 신고 다녀요. あんなに裕福なのに靴も履かないでいます。 뭐 옷을 보면은 진짜 뭐 가난한 사람 중에 하나인 사람이에요. 身なりを見るとむしろ貧しく見えました。 정신이 평안이 없는 거죠. もう心が落ち着かず、もう平安がないわけです。 80정도 먹은 사람들에게 예수님 전하면은 잘 안 받아요. しかしこういう80のご老夫ですから、福音を伝えても普通はなかなか入っていきません。 근데 예수님을 그래도 전해야 하니까 예수님을 전했더니 예수님을 잘 믿어요. 이제 응접을 하다 それ 해요. でもと思ってイエス様を伝えたら、この老夫婦が本当にイエス様をよく受け入れました。 근데 그분들의 얘기는 80년 동안에 처음 들어봤던 얘기래요. この方々がこういうわけです。80年間生きてきてこんな話を聞いたのは初めてだ。 참 너무 가슴이 아팠어요. それを聞いて胸が痛くなりました。 자, 이게 예수 그리스도를 알면은 인생은 바뀌어지는데 この方々がもっと早くイエス様を信じていたら人生はずっと変わっていただろうに。 이 복음을 전할 수 있는 우리에게 기회를 し 주셔가지고 かし福音を伝える人がこれまでいなかった。そんな中で私たちに福音を伝えるチャンスが与えられて、 지금 브라질은
일본 사람들이 200만 명 사는데 저 사람들 예수를 믿게 하면은 브라질 바뀌겠다는 것이 보여졌어요. 今回本当にブラジルに行って感じたのは、ブラジルには日系ブラジル人が200万人います。この人たちを生かせばブラジルが変わると確信しました。 아니, 복음을 가진 우리가 모든 사람을 살릴 수 있고 세계를 바꿀 수 있는 것입니다. 福音を持っている私たちはどんな人でも生かすことができますし、それを通して世界も変わることができます。 그게 우리들의 축복이에요. それが私たちに与えられた祝福で 그것을 す。 하나님이 알기를 원하십니다. このことを神様は知ってほしいと思っていらっしゃいます。 그러면 다 무엇을 먹을까 입을까 염려하지 마라. 모든 것을 더해 주기라고 약속했어요. だから主はこう言われました。何を食べようか飲もうか着ようかと思い煩うのをやめなさい。まず神の国とその義を求めなさい。そうすればこれらのものはすべて与えられ 우리는 ます。 불신자가 아니에요. 아버지가 없는 사람이 아니라 하나님 아버지가 계시는 분이 우리는 하나님 자녀들입니다. 私たちは神様の子供です。みなしごではありません。神様が私たちのお父さんとして共にいらっしゃいます。 입을까 염려할 필요가 없어요. だから何を食べようか飲もうか着ようかと心配する必要はないわけです。 먼저 그 나라 그 의를 구하라. まず神の国とその義を第一に求めなさい。 내가 누구인가를 먼저 알아라는 것이죠. どういうことでしょうか。自分が何者かをまず知りなさいということ 하나님의 です。 자녀예요. 神様の子供です。 성령이 계십니다. 聖霊が共におられます。 전도자입니다. 伝道者です。 근데 불신자들은 어떻습니까? でも未信者はどうでしょう。 다 있는 것 같지만은 진짜 아무것도 없어요. 全部手に入れているように見えて実は何もありません。 여러분 재벌이 죽었는데 그 사람 부러운 사람 있습니까? 皆さん財閥がなくなってお葬式をするとします。そのご死体を見て羨ましく思う人がいますか。 권력을 가지고 있다가 죽었는데 그 사람 부러운 사람 있어요? 権力者でした。しかし亡くなって葬儀をしています。その方を見て、その権力者を見て羨ましく思う人がいますか。 죽은 사람 부러울 것이 하나도 없어요. 死者に対して何を羨ましく思うでしょうか。 오히려 불쌍하게 생각하는 거죠. むしろかわいそうに思います。 근데 우리는 그런 생각이 아니라 오히려 부럽게 생각하고 우리보다 잘 나갔다고 생각하니까 하나님이 얼마나 가슴 し 아프겠어요. かし現場の中で私たちがこういう正しい考え方をするよりはその未信者たちを見てむしろ羨ましく思っているのですから、神様はどんなに残念に思っていらっしゃるでしょうか。 다 준비해놨어요. すべて私たちのために備えられています。 하나님 자녀니까 神様の子供ですから、 천국까지. 天国まで。 근데 먹을 거 달라 입을 거 달라 맨날 그런 기도만 하는. しかし何を食べればいいのか、何を着ればいいのか、どうやって生きていけばいいのか、いつもそういうことで悩んでいます。 그러니까 하나님이 안 맞는 거예요. すると神様の御心と合いません。 우리는 복음 전을 가니까 그냥 보지도 못했던 과일들 뭐 고기들 어마어마하게 다 먹고 왔어요. この度私たちはただ福音を伝えに行っただけなんですが、これまで見たことも食べたこともない素晴らしい果物をもてなしていただきました。 하나님 내 거기 가면 굶어 죽을지 모르니까 밥 주세요. 빵 주세요. 그런 기도 안 했어요. 私はブラジルに行くとき、何の紹介もなく誰も知らないところに行ったんですが、そこで神様、何を食べればいいか、どうすればいいんですか、そんな祈りはしませんでした。 어떻게든 복음 전하기 없어서. とにかく福音を伝えたいです。 아멘. 하나님이 다 주셨어요. そうしたら神様が他のものは全部備えてくださいました。 근데 더 문제는 여기 11절에 보니까 예수 믿는 사람이 마치 그 죽은 시체처럼 산다는 し 것이에요. かしより大きな問題は未信者のみならず11節を見てみるとイエス様を信じるクリスチャンたちも干からびた骨のようになっているというわけです。 또 내가 이르시되 인자야 이 뼈들은 이스라엘 온 족속이라 그들이 이르기를 우리의 뼈들이 말랐고 우리의 소망이 없었으니 우리는 다 멸절되었다 하느니라. 主は私に仰せられた人の子よ、これらの骨はイスラエルの前科である。ああ、彼らは私たちの骨は干からび、望みは消え失せ、私たちは断ち切られると言っている。 이 하나님의 자녀들이 이스라엘 백성들이 지금 뼈처럼 됐다는 거예요. イスラエルの前科、つまり神様の子供たちまでもが今骨のようになっているわけです。 오늘날의 교회를 지금 보고 두고 하는 얘기지도 これ 몰라요. は今日の教会のことを指しているかもしれません。 아무런 영적인 힘이 없고 霊的な力がない、 마치 불신자처럼 살아가는 사람들. まるで未信者のように生きているクリスチャンたち、 이 마음이 정말 이제 뭐 말라붙었다는 거죠. 心が 심령이. 干からびているということです。 이게 보여지기를 주님은 축원합니다. その姿が見えることを主の皆で願います。 그게 자신인지도 모른다는 것을 생각해 보기 바랍니다. また実は自分がこういう姿だったかもしれないと顧みる時間であってほしいと思います。 이게 보여지면 하나님의 응답이 し 시작됩니다. かし見えた瞬間から神様の答えは始まります。 아멘. 두 번째 대지입니다. ですから2つ目です。 그러면 하나님의 말씀의 능력이 나타납니다. これが見えた時から神様の御言葉の力は現れます。 3절에 그가 내게 이르시되 인자야 이 뼈들이 능히 살 수 있겠느냐 하시기로 내가 대답하되 주 여호와여 주께서 하시나이다. 3節です。主は私に仰せられた。人の子よ、これらの骨は生き返ることができようか。私は答えた。神主よ、あなたがご存知です。 하나님도 참
좀 성격이 그러세요. 神様も少し意地悪ですね。 이 에스겔이 얼마나 그걸 원했겠습니까? むしろエゼキエルの方がこの乾いた骨たちが生き返ることを願っているわけです。 보여줬으니까. しかもあえてその姿を神様が見せてエゼキエルは見たわけですから。 보여줬으면은 내가 고쳐주겠다 이렇게 말하면 되겠지만 그렇게 말씀하지 않고 이 뼈들이 살겠느냐 하고 질문을 또 이제 하나님이 거꾸로 하는 거예요. そして干からびた骨たちを見て胸を痛めているエゼキエルに対して神様が私が生き返らせてあげようではなく逆にこう言われるわけです。これらの骨は生き返ることができようかと。 하나님 내가 이렇게 말라 비틀어졌습니다. 뼈처럼 이 불신자처럼 됐습니다. 그 깨달은 순간 하나님은 고쳐주시는데 하나님이 너 고침받을 줄 믿느냐 그렇게 생각하느냐 이렇게 말씀하는 겁니다. 私たちが霊的な目が開かれて実は自分が干からびた骨のように心が完全に乾ききってしまっていた。その時に神様が私が生かしてあげようとおっしゃるのではなくそんなあなたが生き返ることができようかと言われるわけです。 또 에스겔이라는 선자는 정말 이스라엘 백성을 사랑하는 사람이에요. 그 소원 중에 소원이었어요. 근데 그 에스겔한테 그런 질문을 하는 겁니다. しかもエゼキエルは本当にイスラエルの民たちを愛する祭司でした。誰よりもこの光景に胸を痛めています。そんなエゼキエルにこんな骨たちが生き返ることができるだろうかと意地悪なことをおっしゃるわけです。 에스겔의 대답이 주여 하나님이 아십니다. しかしエゼキエルは何と答えたでしょうか。神主よあなたがご存知です。 살을 살릴지 안 살릴지 하나님의 손에 달려 있습니다. 生き返るか生き返らないかあなたの手にかかっています。 하나님 당신은 전능자니까 할 수 있지 않습니까? 神様あなたは全能な方ですから可能です。 그 말입니다. 아멘. そう言っているわけです。 4절에 5절 또 내게 이르시되 너는 이 모든 뼈에게 대언하여 이르기를 너희 마른 뼈들아 여호와의 말씀을 들을지어다. 4節です。主は私に仰せられたこれらの骨に予言して言え干からびた骨よ主の言葉を聞け。 살아나는 길은요 하나님 말씀을 전달하기만 하면은 그 전달만 하면 하나님 살리는 것입니다. いつ生き返るでしょうか。神様の御言葉を伝えるとき私たちが代わりに伝えるときその時主が生かされます。 하나님의 말씀은 완벽합니다. 神様の御言葉は完璧です。 하나님 말씀을 믿기만 하면 되는 거예요. 神様の御言葉を信じさえすれば生き返ります。 이게 살아가는 길입니다. これが生き返る方法です。 모든 것을 응답받는 길이에요. すべてに答えられる道です。 하나님 말씀을 믿기만 하면 돼요. 神様の御言葉を信じさえすればできます。 근데 우리 심령에 하나님 말씀 믿는다고 되느냐? しかしどこか私たちの心のどこかで神様の御言葉を信じたからって何か変わるのか。 이거 완전히 황폐해졌어요. なぜかというとあまりにも心が干からびて乾ききってしまっているから。 불신앙에 잡혀 있어요. 完全に不信仰に縛られているか 그 ら。 버리는 것이에요. しかしこれを捨てなければなりません。 하나님 말씀은 어제나 오늘 영원토록 변치 않습니다. 神様の言葉は昨日も今日もいつまでも同じです。 하나님은 거짓말만 하나 못해요. 神様は嘘だけはつけません。 하나님 말씀을 믿는 사람에게 반드시 성취하십니다. この真実な神様の御言葉を信じる者には必ずその通りに働かれます。 아멘. 예, 베드로전서 1장 23절에서 25절의 말씀에 ですから第一ペテロ1章23節から25節に 너희가 거듭난 것은 썩어질 씨로 된 것이 아니요 썩지 아니할 씨로 된 것이니 살아있고 항상 있는 하나님의 말씀으로 되었느니라. 그러므로 모든 육체는 풀과 같고 그 모든 영광은 풀의 꽃과 같으니 풀은 마르고 꽃은 떨어지되 오직 주의 말씀은 세세토록 있도다 하였으니 너희에게 전한 복음이 곧 이 말씀이니라. あなた方が新しく生まれたのは朽ちる種からではなく朽ちない種からであり生けるいつまでも変わることのない神の言葉によるのです。人は皆草のようでその境は皆草の花のようだ。草はしおれ花は散る。しかし主の言葉は常しえに変わることがないとあるからです。あなた方に述べ伝えられた福音の言葉がこれです。 생명을 얻는 거 정말 살아나는 거 힘을 얻는 것은 말씀이에요. 命を得る方法、生き返る方法、私たちの心が潤う方法は御言葉を聞くことです。 예수 그리스도의 말씀입니다. それもイエス・キリストの言葉をです。 예수 그리스도십니다. イエス・キリストそのものです。 예수 그리스도를 진짜 믿기를 주님으로 축원합니다. イエス・キリストを本当に信じることを願います。 십자가에 죽으셔서 우리 모든 죄를 사했어요. 彼は十字架で死に、私たちのすべての罪を許しました。 사탄의 머리통을 깨뜨렸어요. サタンの頭を踏み砕きました。 사망에 있는 우리를 생명으로 살렸어요. 死に縛られていた私たちを命に移してくださいました。 모든 문제 해결해 주셨어요. すべての問題を解決してくださいました。 믿으면 됩니다. 믿으면. 信じるときに終わります。 우리와 함께 계십니다. その方が私たちと共におられます。 주님이 함께 계시는데 뭐가 부족이 있습니까? その主が共におられるのに何が足りないでしょうか。 여호와는 나의 목자시 내게 부족함이 主は 없으리로다. 私の羊飼い、私は乏しいことがありません。
믿으면 되는 거예요. 믿으면. 信じる時に終わります。 믿으면 힘이 납니다. 信じる時にその信仰が力になります。 믿으면 구원받는 거예요. 信仰が救いになります。 할렐루야. 이 말씀을 이 에스겔한테 대언하라고 했어요. 神様はエゼキエルにこう言われました。これらの言葉を予言して言え。 우리는 말씀을 전달해 주는 사람만 그 역할만 하면 되는 것입니다. 私たちは御言葉を預かって伝える、ただこの役割だけがあるわけです。 세상 사람들이 다 알고 있지만은요, 복음만 모릅니다. 世の人々はすべて知っていますが、福音だけは知りません。 그리스도에 대해서 한번 들어본 적 없어요. キリストについては一度も聞いたことがありません。 그래서 이 시체처럼 마른 뼈처럼 살다 지옥 가는 겁니다. だから干からびた骨のように乾ききって生きて地獄に行きます。 다 있지만은 그리스도만 몰라요. すべてありますが、キリストだけは分かりません。 복음 한번 못 들어봤어요. 福音の話だけは聞いたこともない。 그래서 고통당하는 거예요. だから苦しんでいます。 자기뿐 아니라 주변도 다 고통당하는 겁니다. 自分のみならず、周りも苦しみ、そういう中でいます。 그리고 우리는 복음만 전달해 주면 돼요. しかし私たちは福音さえ伝えればすべて変わります。 그러면 어떤 일이 벌어지니까? 私たちが予言して言うときに何が起こるでしょうか。 실제로 보니까 이에 내가 명령을 따라 대언하니 태어날 때 이 소리가 나고 움직이며 이 뼈 저 뼈가 들어맞아 뼈들이 서로 연결되더라. 私は命じられたように予言した、預かって語った。私が予言していると音がした。なんと大きな轟き。すると骨と骨とが互いにつながった。 또 8절에 내가 보니 그 뼈에 심줄이 생기고 살이 오르며 그의 가죽이 덮이니 그 속에 생기는 없더라. また8節、私が見ていると、なんとその上に筋がつき、肉が生じ、皮膚がその上をすっかり覆った。しかしその中に息はなかった。 이게 정말 의학적인 내용이에요. とても医学的なことが書いてあります。 지금부터 2,700년 전에 그런 의학적인 것을 어떻게 에스겔이 썼을까? 今から2800年前の昔にエゼキエルがどうやってこういう人体の構造を知って記録したでしょうか。 하나님 말씀이니까 사실이에요. 神様の御言葉だから書くことができたわけで 인간을 す。 창조하신 분이기 때문에 인간의 구조를 더 먼저 살아나는 神様は人間を創造した方ですから、私たち人間よりももっと人体の構造についてよくご存知です。 또 육체가 있다고 해서 살아있는 건 아니에요. しかしその身体があるからといって生きているわけではありません。 생기가 영원히 없으면 죽는 것이죠. その 죽어 中 있어요. に息がなかったら結局は死んでしまいます。 이 생기에게 이 영혼에게 뭐라고 태어나라. ですからまた主は言われるわけです。息に予言せよ。 생기는 영혼이에요. 영혼에게 태어나라. 息は命です。命に予言せよ。 생기에 태어나 이를 주 여호와께서 이같이 말씀하시기를 생기야 사방에서부터 와서 이 죽음을 당한 자들에게 불어서 살아나게 하라 9 하셨다. 節見てください。その時主は仰せられた。息に予言せよ。人の子よ、予言してその息に言え。神である主はこう仰せられる。息よ、四方から吹いてこい。この殺された者たちに吹きつけて彼らを生き返らせよ。 그랬더니 10절에 이에 내가 그 명령대로 태어나 했더니 생기가 그들에게 들어가매 그들이 곧 살아나서 일어나 서는데 극히 큰 군대더라. そして10節です。私が命じられた通りに予言すると、息が彼らの中に入った。そして彼らは生き返り、自分の足で立ち上がった。非常に多くの集団であった。 생기가 들어가더니 영혼이 들어가더니 그 사람들이 마른 뼈들이 큰 군대가 됐단 말이죠. 息が命が彼らのうちに入っていくと、この干からびた骨たちが強い集団として立ち上がったわけです。 하나님의 참 백성들이 군대가 됐어요. 神様の子供たちが軍隊になりました。 눌리고 아무 소망도 없이 뭐 살던 사람들이 정복자가 되고 마귀를 정복하고 세상을 정복하고 세상을 살리는 사람으로 바뀌는 거예요. 打ち据えられて完全に絶望して干からびた骨のようになっていた人たちが強く立ち上がって完全に悪魔の力を打ち砕き、この世を生かす軍隊として立ち上がったわけです。 얼마나 많은 사람들이 교회를 다니면서도 우울증에 시달리고 눌리고 정말 그런 사람들이 많은지 몰라요. 今どんなに多くのクリスチャンたちが教会に通いながらも鬱になっていつも打ちひしがれているか計り知れません。 왜 그렇습니까? なぜでしょう。 영적으로 지금 말라붙어 있어요. 시체나 마찬가지예요. 霊的に完全に干からびた死体と同じです。 어떻게 하면 됩니까? 彼らをどうすればいいでしょう。 말씀을 들으면 되는 거예요. 御言葉を聞けばよいのです。
율법적인 얘기 말고요. 立法的な言葉ではありません。 이거 한번 벌 받고 저기 한번 벌 받고 그런 메시지가 아니라 これをすると罰せられる、これをすると答えられる、そんなメッセージではありません。 복음의 메시지. 福音のメッセージ。 누구든지 예수 믿으면 구원받습니다. 誰でも主イエスを信じる者は救われ 하나님 る。 자녀가 됩니다. 神様の子供になります。 로마 10장 9절 10절 말씀 마음에 믿어 의에 이르고 ローマ10章9節から10節、心に信じて救われ、 입으로 신하여 구원 얻습니다. 口で告白して義とされます。 그냥 구원 받는 거예요. 조건 ただ 없어요. 何の条件もなく、ただ信じることで救われるわけです。 하나님이 함께 하시는 거예요. 神様が共にいてくださいます。 성령이 함께 하시는 거예요. 聖霊が共にいてくださいます。 왕 같은 세상 같은 선지자 같은 축복을 받는 거예요. 王のような、祭司のような、預言者のような祝福を受けます。 너희는 왕 같은 세상들. 너희는 아나타가 택하신 와? 족속이요. あなた方は選ばれた種族、王である 왕같은 祭司 세상이다 、そして王の血統を引く祭司だと言われました。 예수 믿으면요 왕이 되는 거예요. イエス様を信じると王になります。 눌리게 사는 게 아니라 누리며 사는 사람이에요. 打ちひしがりながら生きるものではなくて、味わいながら生きる人です。 마귀를 벌벌 떨게 하는 거예요. 悪魔を振り上がらせるものです。 누구도 부럽지 않고 당당히 사는 거예요. 誰も羨ましくありません。堂々と大胆に生きることができま 노예 す。 생활이 아니라 돈의 노예 생활이 아니라 하나님의 자녀로서 하나님께 예배드리며 사는 거예요. 仕事の奴隷やお金の奴隷ではなくて、神様の子供として賛美しながら生きていきます。 복음을 증거하며 사는 거예요. 福音を述べ伝えながら生きていきます。 다 주시죠 그러면. するとすべて与えてくださいます。 이미 천국 다 받았고 もうすでに天国はいただいていますし、 우리 교회 장로님들 다 증인입니다. 我が教会の長老方はみんなそのことの証人でしょう。 옛날에는 사장 되려고 그렇게 노력했는데 안 되더니 예수 믿고 복음 전하니까 그냥 사장이 되어 있고 성공이 되고 있는 거예요. 前は社長になることを目指していても答えがなかったのに、イエス様を信じてからは福音を伝えると気がついたら社長になっています。 성령이 계시니까 하나님 聖霊 함께 が 하시니까 共におられるから、御霊が共におられるからです。 이 증인이 되게 합니다. 証人に主はしてくださいます。 아멘. 저도 옛날에 30년 전 40년 전에 배 타고 마도로스로 돌아다녔는데 예수 믿저 복음 전하니까요. 이제 전도자로 이번에도 브라질 40년인가 35년 만에 갔다 왔어요. 私も以前南米に行ったのはもう30年40年前のことで、当時は外洋船に乗っていたので、そのことでマドラスに行ったりしていたんですが、今40年経って伝道者としてブラジルに立っていることが本当に祝福でした。 더 건강 주시고 もっと健康が与えられて、 이 나고야에 있으면 별로 자꾸 몸이 약해지는데 선교 갔다 오면은요 해외 갔다 오면 더 건강해지고 이상해요. 名古屋に行くと例えば季節の変わり目ですから体調を崩したりということもあるんですが、海外宣教に行くとむしろもっと健康になって帰ってくるようです。 몸이 두 개면 쓰겠어요. 나고야도 있고 브라질도 있고 해외가도 있으면. だから体が2つ3つは欲しいです。名古屋は常に置いておいて、海外に1つ、あともう1箇所に1つくらい置いておきたいです。 하나님 말씀 전달하는 것을 하나님 그렇게 기뻐하시는 거예요. 神様の御言葉を伝えることを神様はどんなに喜んでいらっしゃる 저는 이제 か。 목사니까 본격 전하지만 여러분 사업하면서도 뭐 직장 다니면서 학생으로서 얼마든지 할 수 있는 거예요. 私は牧師ですから牧師としてしますが、皆さんはビジネスマンとして、あるいは学生としてそれぞれの現場でいくらでもすることが可能なわけです。 왜 그걸 못합니까? どうしてできないでしょうか。 이 영적인 눈이 어두워서 그런 거예요. 霊的な目が暗くなってしまってい 저 るか 사람 らで 나보다 す。 잘 산다. いや、むしろあの人の方が私より 저 ずっ 사람 とすごい 나보다 のに、 행복하다. むしろあの人が自分よりできる人でもっと幸せに見える。 그렇지 않습니다. そうではありません。 그렇지 않다니까요. そうではないのです。 죽어 있어요. 死んでいます。 그리스도가 필요합니다. キリストが必要です。 복음을 증거해야 합니다. 福音を伝えないといけません。 아멘. 하나님 다 바꾸세요. 神様はすべて変えてくださいます。 이번에 제가 가니까 그 다음 며칠 후에 그愛知県 知事인 오무라상이 왔었어요. 私がブラジルに滞在したその数日後に愛知県知事の大村 오무라 지지가. 大村知事がブラジルに行ったんです。 내가 집에 있었던 사람은 사진 찍었더라고 왔더라고요. ですから私がずっと滞在してお世話になった方が大村知事との写真を送ってくださいました。 나는 그때 주일날이니까 예배들이 설교를 갔고. 私はその時主日ですからもう違う都市の教会に行っていました。 내가 가니까 따라왔어요 뒤에. そしてですから実は私の方が先に行って私の後に知事がついてきたのです。 그렇다니까요. 本当にそうです。 하나님 자녀가 우회해요. 神様の子供がむしろ先頭に立ちます。 아멘. 만나려면 그래서 그 사람 만나려면 난 찾아오라고. ですからもし知事が会いたければ知事の方からコンタクトを取らないといけません。 그렇게 얘기했어요. そう言いました。 네. 복음 전하는 사람이 우회예요. 福音を伝える人が先頭です。 하나님 자녀가 우회라니까. 神様の子供が上にいます。 다 살리는 사람들이에요. すべてを生かす人です。 네.
우리는 정말 하나님의 자녀입니다. 私たちは本当に神様の子供です。 복음을 들으면 힘이 나는 거예요. 福音を伝えながらいつも力が湧いてきます。 말씀은 들음에서 납니다. 御言葉は聞くことから生まれます。 믿음은 들음에서 나요. 信仰は聞くことから生まれます。 믿음이 생기면 되는 거예요. 信仰が生まれるとそう見えて力も湧いてき 그 ます。 말씀은 그리스도의 말씀이에요. そして何の御言葉を聞くときでしょうか。イエス・キリストについての言葉です。 심판하고 정죄하는 그런 율법이 아니라 살리는 복음의 말씀입니다. 人を罪に定めるような立法の言葉ではなく、人を生かす福音の御言葉です。 그러면 성령이 역사하세요. すると聖霊様が働いてくださいます。 17절, 14절을 보겠습니다. 14節ご覧ください。 내가 또 내 영을 너희 속에 두어 너희가 살아나게 하고 내가 또 너희를 너희 고국 땅에 두리니 나 여호와가 이 말을 말하고 이룬 줄을 너희가 알리라. 여호와의 말씀이라. 私がまた私の霊をあなた方のうちに入れるとあなた方は生き返る。私はあなた方をあなた方の地に住み着かせる。この時あなた方は主である私がこれを語り、これを成し遂げたことを知ろう。主の御告げ。 우리가 예수님을 믿으면 성령이 들어오시고 私たちがイエス様を信じると聖霊が私たちのうちに入られます。 이 약속을 예수님 말씀을 믿으면은요 성령 충만함을 주세요. もう約束されたことです。この約束を信じるときに聖霊が満たされます。 그래서 이 하나님의 역사로 하나님의 성령으로 여기 보니까 포로됐던 사람들이 다 이제 이스라엘로 예루살렘으로 돌아올 것을 말씀하시는 で 겁니다. すから見てください。聖霊が働かれるとその働きによってバビロン捕囚になっていたイスラエルの民たちがみんな回復されるということを主が言われるわけ 우리가 で 이 す。 약속을 하나님 말씀 믿으면은요 성령 충만을 주십니다. 私たちが神様の約束を信じますと聖霊充満になります。 믿음이 생겨져요. また信仰が生まれます。 그러면 땅끝가 증이 되는 것입니다. すると地の果てまで証人となります。 사도행전 1장 8절에 오직 성령이 너에게 임하시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아 땅까지 이르러서 내 증이 되리라. 使徒の働き1章8節です。しかしあなた方の上に聖霊が望まれるときあなた方は力を受けます。そしてエルサレム、ユダヤとサマリアの全土および地の果てにまで私の証人となります。 그 목적이 뭐냐? 하나님이 정말 살아계시고 모든 영광을 받으시기 위해서 그렇습니다. 何のことの証人でしょうか。本当に神様が主であることを述べ伝え主が栄光をお受けになるためです。 13절에 내 백성들아 내가 너희 무덤을 열고 너희로 거기서 나오게 한즉 너희는 내가 여호와인 줄을 알리라. エゼキエル37章の13節です。私の民よ、私があなた方の墓を開き、あなた方を墓から引き上げるとき、あなた方は私が主であることを知ろう。 예수가 그리스도 모든 문제 해결자라는 것을 알도록 한교한 イエ 것입니다. スがキリスト、本当にすべての問題の解決者で間違いないことを知らせてくださるということです。 아멘. 결론 말씀드립니다. 結論です。 모든 원인은요, 모든 문제는 우리가 불신앙을 안 믿기 때문에 그런 것입니다. すべての問題の原因は私たちが信じないという不信仰にあります。 이 믿음이 회복되면 다 끝나요. 信仰が回復されるとき、すべて終わります。 믿음을 회복하는 것은 말씀을 듣는 것입니다. 信仰を回復するためには、御言葉を聞くことが必要です。 예배를 드리는 거예요. 礼拝することが必要です。 내가 믿음이 생기면은요, 다 바뀌는 거예요. そして自分に信仰が生まれると周りがすべて変わります。 그리고 누구든지 주의 이름을 부른 자는 구원을 얻으리라. そして誰でも主の名を呼び求める者は救われる。 그런데 99.7% 들어본 적도 없어요. しかし呼び求めたくても 99.7% の人がその名を聞いたこともありません。 예수가 그렇다라고 믿기만 하면 구원받는데 들은 사람이 들어본 적이 없단 イエ 말이죠. スがキリストだと口に出すときに救われるんですが、それを聞いたことがないわけです。 왜 듣지 못했으면 전하는 사람이 없기 때문에. なぜ聞いたことがないのでしょうか。述べ伝える者がいないからです。 그래서 하나님께서는 이 복음을 전한 자의 아름다운 발이여 です 라고 から 말씀했어요. 神様はこの福音を述べ伝える者の足はなんと立派でしょうと言われました。 오늘 이 말씀을 통해서 여러분들 정말 믿음이 회복되고 이 그리스도를 복음을 전하는 아름다운 인생, 아름다운 전도자들이 되기를 주의 이름으로 축원합니다. 今日皆さんが御言葉によって力づけられ、本当に伝道者として証人として生まれ変わり、十分に味わう皆さんになることを願います。 모든 것을 회복하시는 우리 주님께서 질병도 건강도 모든 문제도 완벽하게 축복으로 바뀔 줄 믿습니다. 骨からすらも回復してくださる主が皆さんのあらゆる問題、出来事、病、あらゆる悩みすべて回復してくださると信じます。 여러분들은 전도자요 하나님 자녀들입니다. 皆さんは伝道者で神様の子供です。 각 지역, 직장, 지역에 정말 하나님께서 가장 중요한 분으로 가장 중요한 주역으로 세웠습니다. 神様は皆さんのことを現場で一番大事なものとして注視していらっしゃいますし、その現場の主役として立ててくださいました。 확신 갖고
믿음으로 기도하며 승리하시길 주의 이름으로 その 축원합니다. 確信を持って信仰で勝利されることを願います。 기도하겠습니다. 하나님 お祈りします 감사합니다. 神様感謝します。 저희들에게 그리스도를 통해서 구원시켜 주시고 私たちにキリストを通して救いを与えてくださり、 아무 공로 없이 단 오직 예수님을 믿는 믿음으로 그 믿음으로 구원시켜서 한 자녀 되게 한 걸 감사합니다. 私たちに誇れるものは何もありませんが、ただイエスがキリストだと信じるその信仰によって神様の子供にしてくださったことを感謝いたします。 오늘도 말씀을 듣고 우리에게 믿음을 주시고 今日も御言葉を通して私たちに信仰をくださり、 성령으로 충만함을 주옵소서. 聖霊で満たしてください。 그리스도 증인 되도록 전도자가 되도록 힘을 주옵소서. キリストの証人、キリストの伝道者になるように力づけてください。 문제들이 모든 것들이 다 축복으로 바뀌고 하나님의 증인 되게 하여 주옵소서. あらゆる問題が答えに変わり、そのことの証人になりますように。 질병이 치유받고 증인 되게 하여 주옵소서. 病が癒され、そのことの証人になりますように。 그리스도의 십자가에 다 이루심을 믿습니다. キリストが十字架で完了したことを信じます。 모든 죄를 다 용서했음을 믿습니다. すべての罪を許してくださったことを 모든 信じます。 문제를 해결해 주심을 믿습니다. すべての問題の解決者だと信じます。 우리와 함께 계심을 믿습니다. 私たちと共におられることを信じます。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストのお名前でお祈りします。アーメン。